มิสเซมิอาอาลงเบมิงลาบาชินอากูสลัดตินซับไปเมสลันลียารอซายีตูโมทุนยีตาทาเรตูราเนปอกบาตองไททันคยีซินซูเดสลันลีเบဖြစ်ပါတယ်ซายีตูကိုလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်မိတ်ဆွေများခံစားနာဆင်ပြေကြပါအောင်ရှင်တော်ကောင်းတွေရဲ့အုံမြင့်တန်နဲ့ကျင်းငှက်တွေရဲ့တိဆုတန်တောတောင်များကြမှာကြာရတတဲ့။တာရဲ့ကောင်ပေါ်များလှသောတောနှက်ထဲမှာယောဂိဝန်ဆဝတ်စုံလေးနဲ့လူငယ်သုံးဦးအေးဆေးတည်ငြိမ်လှသောချီလန်းတွေနဲ့ရှောက်လန်းလာတယ်။အခြေကဥဆောင်ပြီးတွားနေသောလူငယ်ကမျက်ခုံကောင်းတဲ့နာရန်စင်းနဲ့ကြည်လင်စုချလှတဲ့မျက်လုံးမျက်ဖက်နဲ့နှမောင်ပြီးတော့အနေငယ်ချေချနေသောသပင်တွေကိုဖေးခွဲထားတယ်။ဥပဒေရှုံးမှာမြင်သူများအဖို့တခဏအေးချမ်းသွားစေနိုင်တယ်။ထိုလူငယ်ရဲ့အနောက်ကရှောက်လန်းလာသောလူငယ်နှစ်ယောက်ဟာပိန်လဲမပိန်ဝလည်းမဝပဲယောက်ျားပီတာတဲ့ကိုခန္ဓာရှိတယ်။ထိုလူငယ်သုံးဦးကသူရာနဲ့သူရဲ့တပည့်နှစ်ယောက်စောတာနဲ့ခွန်တာပဲသူရာတို့ဆရာတပည့်သုံးဦးအဋ္ဌထံဝင်ဖို့ပုပ်ပါတောင်စီကိုဥတည်ပြီးခရီးထွက်လာခဲ့ကြခြင်းပဲမွန်လွဲကြောချိန်သောအခါမှာအရေးအဝါသာကောင်းလှသောတပင့်ကြီးတပင့်အောင်မှာဆရာတပည့်သုံးဦးအနာယူတယ်ဆရာကျွန်တော်တို့အခုသွားနေတဲ့ပုပ်ပါတောင်ကအဖားဆရာကြီးဘိုးမင်းခေါင်ထွက်ရပောက်ခဲ့တဲ့ပုပ်ပါတောင်လားဒါပေါ်ခွန်သားရဲ့ဒီပုပ်ပါတောင်ပဲပေါ့ဒါနဲ့မင်းတို့တစ်ခုပြောရအောင်မယ်ငါတို့ကတိုက်ထန်ဝင်ဖို့ပုပ်ပါတောင်ကိုသွားတဲ့လမ်းမှာနှောက်ချက်ဆိုတာကြုံနိုင်တယ်ဒီတော့ကိုလွန်ရင်ငွေနဂါစောက်တဲ့တောင်တောင်ရှိတယ်အဲ့ဒီတောင်ကိုဖြတ်တဲ့အခါမှာသတိဝိတရားပို့ရှိရမယ်ဘာဖြစ်လို့လဲဆရာငွေနဂါကြီးတတ်တာကအလွန်ကိုအမျက်တော်သာကြီးတယ်အဲ့ဒီတောင်မှာသူကချင်းပရင်ဆိုတော့မမနာလည်းတော်တော်လေးကိုမထောင်လွှာနေတယ်။သူ့တော်တောင်ထဲကတက်ကင်ချုပ်ခုတ်တာတောင်မကြိုက်ဘူး။ဒါကြောင့်မို့မင်းတို့အနေနဲ့အဲ့ဒီတောင်မှာဘာပဲမြင့်မြင်ဘာပဲတွေ့တွေ့မယူမိကြဖို့ပဲ။ငါတို့လို့ပညာရှင်တွေအဲ့ဒီတောင်ကဖြစ်ရင်လေသူကပညာစမ်းတဲ့သဘောမျိုးအနေနဲ့အနောက်ချက်ပေးတတ်တယ်။ဒါကြောင့်မို့မင်းတို့ကိုတရူတရားထားဖို့ငါမှလို့တယ်ဟုတ်ကဲ့ဆရာကျွန်တော်တို့ဂယုစိုက်ပါမယ်သူရာသူရဲ့တပည့်နှစ်ဦးကိုမှားဆရာရှိတာမှားကြပြီးတော့အခါမှာခရီးဆက်လာတယ်နွားရိုင်းသွင်းချိန်မှာတောခုဖြစ်ပြီးမွေနဂါဆောက်တော့တောင်ရဲ့ခြေကိုရောက်လာတယ်သူရာတောင်ရဲ့ထပ်ပိုင်းစီကိုမျှော်ကြီးလိုက်ချိန်မှာလက္ခဏာလင်းသွားသောအရာတစ်ခုကိုမြင်တွေ့လိုက်ရတယ်ဒီတော့သူကမသိမသာပြုံးပြီးတော့ရှေ့ကနေဆက်လက်လျှောက်လာတယ်တောင်ပေါ်ကိုစတက်ပြီးထမင်းအိုးတစ်လုံးချက်ခန့်ကြတော့နေလုံးကြီးပြောက်ပြီးအမောင်တူဟာကြီးဆိုးလာခဲ့ပြီးသူကအမောင်ထဲမှာဆက်မသွားလို့တော့ကြောက်ကြောက်တုံကြောက်ဖြတ်များအနီးဝယ်မိဖို့ပြီးတော့ဒီတောင်မှာတညနာခုဘူးဆုံးဖြတ်လိုက်တယ်အင်းရေဆွဲနေချိန်တမထအာထုတ်ပြီးချိန်များမှာတောတောင်တစ်ခုလုံးကိုမြတ်တာပူအမျှပေးဝေတယ်။အမောင်တို့ကကြီးဆိုးလို့တက်ကြီးကောင်းချရှင်ကိုရောက်လာတော့အခါမှာသူရာတို့ဆရာတပည့်သုံးဦးရဲ့ဘေးပတ်ဝင်ချင်းမှာတိရွက်ချောက်တွေတစ်ကိုင်ချောက်တွေကိုပုတ်တိုက်သွားတော့အတန်များကြားလိုက်ရတယ်။သူရာတို့ကထိုအတန်များကြောင့်နှကန်းတွန့်ယုံပြုံးပြီးစလံကတော့စပြီးလို့တွေ့မိတယ်။စောတာနဲ့ခွန်တာအတန်ပလံများချောက်သူရာရဲ့အနာကိုတုတ်ကတ်သွားတယ်။ကြောက်ရွံ့စိတ်တွေမရှိတော့လဲအနှဲငယ်တော့လှမ်းမိတယ်။စောတာနဲ့ခွန်တာဘေးပတ်ဝင်ကျင်ကိုကြီးကန်းတောင်မောင်မျက်လုံးတွေနဲ့လိုက်ကြည့်နေ။ကွန်တရညက်ခမ်းကြမှာထိုအစံတွေပျောက်သွားတယ်။သူရာသူ့ရဲ့လွှဲထက်ကနေမူလာပြန့်အင်းကိုထုတ်ပြီးဝ
ว่าทั้งเป็นความมาชินเดททั้งเป็นกูสั่งจิ้นไล่ตัวข้ามาเอ็งจะเนททั้งเป็นที่ตัวบีทั้งเป็นยังปงตระนเปล่าบีเอ้ยมาไม่จีเหยื่ออุกงพินเดททงไม่จีโอจีบีโรสอดานเนคงตาเนื้อลมยังสั่งพิมีเดทงไม่จีมาทั้งเพียเพียเต้งไอตัวบีน้าเวนนันสาหรินเนไม่มาเดียวพิจตัวเลยถ้าทำมือนักมีเจียรอสูนันดาถึงมาเลยทอมิโอตมิยาตุระโกลาอุชิบีกางอุปยันเลพิจารเลยมันมาเลยเสียเลยจนอมิโอมาหาสูนันดาพิจารเลยอากูรู้เสียเลยรู้กูอันน่าเชื่อปีอาจังกาจนอมิโอมาเย่เข็มบุถ้าทำมือนักมีเย่ไม่โดนเจ้าตาพิจารเลยจนอมิโอมาเสียเลยรู้เย่ตะกูจะไม่พิวเวนบาบูก้องบาบีสุนันดาเตี้ยเข็มบนเด็กกูเปล่าเลยปะจนเอาดูหาตัวกูอันเดียพี่แม่ตัวเรียมเข้าตัวลูตัวไปเด็กฮอร์ดิตต่อต่างเทกันนี่เตี้ยตัวยาวกูดังชูมามาเข้าบาบูจนเอาดูว่าปอบบาดังกูในทางเว็บบูขยี้ตัวนี้ที่ต่างกันนี่พี่ตัวยาจิมพี่ป่าเลยก้องบาบีเสียเลยจนเอาพี่มาเปล่าเลยปะไหมอ๋อแต่เนี่ยถ้าทำมวยนักการเมืองกูเปล่าเลยเปล่าตัวแย่มามาหน้าดีเจ้าจะใช่มาทุกข์ใจเจ้าอย่าเลยแม่ลูกมาจากเหี้ยมาตัวเดือดอันเดียจะส่งเดียใจเอาหลาดออกมาพิลูกไปกินซ้ำสูดอตาชิมาทาบูเปล่าเลยเปล่าตัวแย่สกัดนั่งส่งมาสุนันดาขังกูยืมบีอยู่ที่บีเดมวยนักการเชื่อตัวกูเปลี่ยนบีทุกข์ความตัวเลยตัวเราเลยตีรอมาเจ้าพี่อาจจะเชื่อสิบอมาแต่เปลี่ยนคุยไทยบีแต่มาท่าอาทงนี่ดอเร่ในมิจิทบอลลาดานเน่เจ้าง่ายด้วยเยสาชาทัตเตมยาวจ่าเลยยาเร่ตัวราเจ้าพี่บอกการนิสินบีอันนี้ชีสันเจ้าง่ายทุกคนชินเน่กุลาตันสินเด่สอดานเน่คนตาดูเล่กุลาตันสินบีตอนนั้นขยี้เปลี่ยนสเกเร่ดีลูขยี้สลากเกจายินต่อเยตเนียมาเนียงเจ้าตลลตอป้านี่แหละช่วยเด็กกับยารีกูช่วยตัดไตตะลงในอภิแท้ๆจึงกูมีนตุยาเลยทีเล่ามาเลยช่วยเด็กกับรีจนเราอากูมาไปมีผู้ดอเลยสิยาเอร่าช่วยเด็กกับสตรีมาหอบูไม่ยอมยีมีตัวเย็บยันยันในจิจิบาลาสอดานะคนตาตุราเยสกาจาวปัญญาญัสสีเนจิโรชวยเด็งกาปัญญาถ่ถาเรตะตาจีมาเปี่ยวตวาเรมวยรีอควยไลจีปုံนี่จิงตุยาเรพะโลเลเสียมวยรีอควยไลจีปုံนี่บาลางาโดเยไซโกแห่ซาบีสันตะขันเนยาดาเบงาโดตาลောบาเนชวยเด็งกาปยาเรมัดปีตวาชูแกเมซูยิงมวยรวยแย่สวยเผายากาขันดากดคุณลงเปียตัวเลยไหมปตัวสันตดาเลยเสียที่ตองแย่มวยนักมินจีตะท่าบ่ตุราที่หลบเปลี่ยวีเชกานี่สั่นเลยชอบหลังตัวจิมมาโซตาเนคุณตาเลยนักการนี่ปลาเลยที่หลบเนี่ยจิมมานี่แหละมุ่งได้เชิงกูชอบลาบีตุรารู้เลยแค่ตาขนาดนักคนนี่จะจิมมาชกสูนัดเดบะตื้ออุตภูมิยาลายออกไปเลยตุราจะสู้ติ่งจังเปลี่ยวไปเลยชกสูนัดเล็บยาวตัวเลยตื้ออุตภูด้วยกูซาตงบีตัวข้ามาขยี้เปลี่ยนสเกจาเลยในมินจียาอันเอาเพลตองสองปอกูยาวชีตัวใจมาตุรารู้เสียเดบะตงอูมุนกามินทัทายะตองกูจบีปอบาตองจีกูยาวลาเกจาบีตุรารู้เลยปอบาตองโพตะลาเรตองไทกูชอกดอเซดีกูอู้ซอปะทะมาฉิกโกเรดีนอกอสายีซาอเนงแกซาตอกบีเซดีเยฉิเยมาเสียตะเป้ตองอูเตียถ่ายจาเรมยักขุนโอเป้ไลตาเนอมองดุเรกูจ้ายอกตวาเรไซกูมะเปียนลุ้นเซโบอตั่วคองแทกะจ้องยาฤกูทุบบีอมองดุกูตาอายุไซบีรอตมะทะอาทุบเดตุราโรตมทะอาทุ่งนี่เฉยมาปุบบาตองบอกูหลูดุยอเมียปยาชอบลาบี
พยาชิกูดูซีมีผู้สอดูมีเนปเจตวาเรทูชาโดยชากาลูริมาเตียงเนตยาวสกาเปียวสุจิมชิเบตรูบาตาลูเซียชิดาดริกูตาลูนิจาเรดีโลเนยินดีต้อนรับเชิงกูจ้าเย้าลาดอคามาตูดารูเย่เป็บเป็บเลกูวันท้าโดยชิดมีทรบอลาเรคลิงอุดันออเฮตันลูมามานิดันรีเบบีนอกชะจาเรตามันลูมยาพูยูตุสินไนโดจำว่าพ่อยากังโดตันนจิมยากูเลจ้ายาเรตูดารูการอเจ้ายุนจิมชิเบดับเบิลเควทายากาอันเฮงเอมยาลูกชาตัวจินเลมชิวมันน่าอายุตั้งสาเชิงกูชาวตัวขามาตูดารูนอกชะนิดอปราลกาตารีจะเกวตัวจาโดเรตูดารูเลยยดาบูอันยาวิบีแต่ยาไทยเพียวเดดีนาวตังเอากูเปลี่ยนสินลาจาบีอจอซันวินบีรอมันน่าสาสาตาวเดเสียจนอมันตีดาเลตคูชิโลไม่รู้ยามละปามยันเลสอตะดีโลบาเสียกอดมามยัสวาพยาชินพวารมูดงวาปงนาริกาสัจจาวดีมิมหอยพยาเอกันพิบัติเลยเมลูลักษณะเรากูจีบีหัวจ่าเลยเสียสัจจาวดีมิเยลักษณะเนพยาเชียลักษณะเราว่าตุนิโลลาเสียไม่ไทยได้ไม่กุมบาเบทุพยาเชียพวารมูดงวาปงนาอัญญาพยากาสัจจาวดีมิมหอยพยาเอกันพิบัติเลยเมลูหัวจ่าจ่าบีเมลูปงนาด้วยเอเลมาตุตถามีชีเดก่อนยันนาหน่วยเวปงนาเงียดยากะและอยู่ในช่องใบทองบีรอกะมาดูมีชีเดพอดามยศพยาชินสินสิเอกันพิบัติเลยเมลูฮอเกเรไปเอชมาสัจจาวดีมิลักษณะเนพยาชินลักษณะกว่าตัวเลสุโรเตียชิกวัสลักษณะกูเอสินได้สิไลยินต้องเส้นในคนกูมีเอาเดสกาวทีเจตนาคนบ้านในดีกว่าสัจจามิชอบปงสูเรสลักษณะปาเรสัจจามิพิมเอปกุเยสลักษณะมาสัจจามิชอบปงมาเทมบูพยาลองเยลักษณะดอมาสัจจามิชอบปงเทนีเดปีโรพยาลองดอพารอมูบีคาซาปกติโกโดยังตะลันเล่ากูทุนเนสัจจามิทำมาดีลูมิชิวดินนัชเนตุนเบเทนชาปาเรแต่ชาชัดด้วยแหละมีอาชีพบาดีได้โอ้แกแกถ้าส่วนนี้แหละตามพออุปยันตจาสุจีได้ถังกะกูอยากติดไปวุ่นยามาสุบิเมอนาชัดด้วยกะแน่แน่จังเลยใส่อายุงกูมาเปลี่ยนลุยอ่างตีกูแต่ที่แน่ถึงบีตมารีอากูไปอายุงใส่ถ้าจะดีลุเน่ตูราโรเสียจะไปตรงอูปุ๊บบาดังที่สิกูเปลี่ยนตลาดแกจ้าเลยตังโบกูอัดดมาตังข้าสังกูชอบโตตังโบกันหนีบีนัตมีดมยาลาบาบีโตคันดากูชูซาเจ็บเจ็บลาเลยไม่เคลนอูซึ่งลาดานในตัวส่งเดตูราทุ่มไม่เคลนเนียกูจีบีนักขันตัวอยู่มีอับยงบีโตมาตีเชี่ยวส่งเลยโซตาในคนตาโตทุ่มไม่เคลนเนียกูใส่จีบีตัวกูลาเร่ไม่เคลียร์นี่เอาไปลูกมาช้าๆเลยตัวยายปีกาพี่ตัวต่อขามาอามิโอมีมันตีเร่อารมณ์มวยบีส่วนมาพ่อยากังตัวฉันนั่นเดมิโอชาเลยมีเร่สันดานเนตันดาเร่ต้องไปปูปูจีเอมีมันนี่เอาบ่พี่อาเสียตัวว่าต้องไปปูปูจีเอมีมาด้วยเอ้ยเลยพาเลยไม่รู้ว่าลุงไม่เคลียร์เรทเทนลูกละเข้าใจเสียไอ้บ่ไม่รู้ว่าจะยัดตะกันเล่นนู่นดีอัตตาเล่นไงที่สุดเหรอยิ่งยันตั้มยาคงลงสมันเทนีมาบ่แล้วก็มาโกตีได้ยากูมีได้ช้าโกเทนได้ช้าแรงกูตาก็อัมมันเบสุบีไม่ยุ่งจี้ยาบุกูยังมีบาสยากาพิอดาพิสีไม่สวยตั้งไงจริงกับยอดาพิเศษชุดตู้ยีซาพยอดาพิเศษชัดเจนและเต้นแข็งบีอามาลูเลยไม่ยอมจี้ยาบูโกตีโกมีโก
ูเทนเนชาแดงกูมากองเดปกาด้วยมีตัวเองกองเดปกาเล็ดด้วยเบียร์เลยนอกไปเด้อตู่ด้วยบาเบียวอำมังกูไม่ยอมจีดีเบ้เส้นสาเช่นเจียงบีด้วยเบียร์เลยแต่แกอำมันเดียสุดากูเชื่อหันดามาเทียมยาจิตบากะไม่มีกูแรงจริงจังบีไม่มีอัตวัดเลยโจซีบาพิษถุนบีแต่บาตุอัตวัดบาโจชิเซโตะจากาตาแต่แกสมันเดอมันเดียพิษเดลูไปยิ่งไม่มีอัตบาเยอะมีกูอัลลูพีเกราแต่เจ้ามูไม่รู้อันไหนเนี่ยมีมีตั้มยาจ้าจ้าตั้มยากูอำมันสูบีชัดเจนไม่ยอมจีจ้าบานเนี่ยเขาแกบาสิยะดีลูเนี่ยตอนที่กูยาวชิลาโตคามาเซริโออุซอปัตมาวิพิวบีเตียไทยเดตุราโรเซียตะเปตงอูเตียไทยนี่จ้าเฉยมาเลบีเลนยินตะคัวตัวหวยได้ขลาเดกองแกมาเลยชาติอุทัวตายานี่เดถั่วเฉยมาตุราเยอายงเดมาอูกองตงลงชิโตเซมพิวดอเยถะกาปรุมาจาวินปอมามัดแตชิบีလက်ရခရုတင်လက်ဝဲကတာမိချက်ကိုကန်ထားသောတရားမင်းအဝိတ္တစာတွေနဲ့နှမင်တပါပေါ်လာတယ်ချစ်တာသူရာကျွန်ုပ်ဟာမိုးနဲ့မိုးကြိုးကိုအစိုးရပြီးတောင်ရင်သာနှစ်ပုံရှိ33ပါးသောနှမင်တို့ရဲ့ကြီးမှုဖြစ်သောတရားမင်းသားဖြစ်တယ်အခုလိုကိုထင်ပြရသောအကြောင်းရင်းကသင်ဟာလူတွေကိုကဲတင်နေတဲ့သူဖြစ်လာကြောင်းကျွန်ုပ်အနေနဲ့တင်ကိုဆောက်ချောက်ပေးပါမယ်။တင်အနေနဲ့ဘယ်အတိတ်ထံဘယ်ကျင့်စဉ်ကိုမှကျင့်စရာမလိုအောင်ကျွန်ုပ်ကအစွမ်းကုန်ကူညီပေးမဲ့ကြောင်းလာရောက်ပြောကြားခြင်းသာဖြစ်ပေတယ်။သူရဟာနတ်မင်းပြောဆိုတာတွေကိုမကြဟန့်ဆောင်ပြီးတမထကိုသာအယုံစိုက်နေတယ်။နတ်မင်းကအထပ်ပအတိုင်း၃ချိန်၃ခါပြောလဲသူရကတော့ဂယုစိုက်ခြင်းမရှိဘူး။နမေမှာဒေါသထွက်လာတယ်။ဦးကောင်းသုံးလုံးရှိသောစင်ဖြူတော်နဲ့ပထမကြပွင့်ခရုတင်တာမီချက်တရားဝေးတန့်စာတွေအကုန်လုံးပျောက်သွားပြီးကြောက်မဖွဲရကောင်းသောအစင်းနဲ့တရားမင်းဟန်ဆောင်ထားတဲ့လက်မိုင်းတစ်ကောင်ပဲ။အဲ့ဒီအတွေ့အယုံတွေကိုသူဒါချက်ချင်းဖြောက်ဖြက်ဖြစ်တယ်။ဒီနောက်သူဒါရဲ့နားထဲမှာသင်ရဲ့တပည့်နှစ်ယောက်ကိုအဖြတ်လက်မိုင်းတွေဝင်ရောက်နေတယ်လို့ကြားလိုက်ရတော့ကြောင့်စောတာနယ်ခွန်သားကိုအမြင်အယုံဖွင့်ကြည့်တော့စောတာနယ်ခွန်သားရဲ့အယုံထဲမှာပိတ်ဖြူစင်ကြဲဝဲအဖိုးအိုတယောက်ကပညာတွေပေးမယ်လို့ပြောနေခြင်းကိုတွေ့မြင်လိုက်ရတယ်။သူရလည်းမနှောကနေပြီ။စောတာနယ်ခွန်သားငါကုနာမှတ်ကြားထားတဲ့အရာကိုပြန်လည်သုံးသပ်ပါ။အခုချိန်မှာတကယ်အစစ်မှန်တရားကိုသိရှိရင်မင်းတို့ရဲ့တစ္ဆာလက်နှက်ကိုထောက်တုံကြည့်ပါဒီလိုပြောပြီးတမထကိုပြန်လဲအားထုတ်တယ်စောတာနဲ့ခွန်တာလဲဆရာသခင်ရဲ့စကားကြောင့်မိမိတို့ရဲ့အတွေ့အကြုံမှာပေါ်နေတဲ့ပိတ်ဖြူစင်ကြယ်နဲ့အဖို့အိုးကိုကြည့်ပြီးကျွန်ုပ်ဟာမဟာကန္တာရှိပညာကိုသင်ကြားပြီးချိန်မှစပြီးတူတူတယောက်ပေါ်မှာမှဒုက္ခပေးခဲ့ခြင်းမရှိပါငါးပါးတီလာကိုခါဝေပစူကဲ့သို့မြဲမြံစွာစောက်ထိန်ခဲ့ပါတယ်။ဒီတစ္ဆာစကားမှန်ကန်ခဲ့ပါကကျွန်ုပ်ရဲ့အယုံထဲမှာပေါ်နေသူရဲ့မူလတယုံမှန်ကိုထထင်ချက်ချာမြင်ရပါစေသား။ဒီလိုတစ္ဆာပြုလိုက်တဲ့ထွာခါမှာစောတာနဲ့ခွန်တာအယုံထဲမှာပိတ်ဖြူစင်ကျင်နဲ့ရှင်းနေတဲ့အဖို့အုံမှာကြောက်မဖွဲ့ရကောင်းလာတဲ့အတန်နဲ့ကြီးကိုပေးပြီးပြက်ကွက်သွားတယ်။ဒီနောက်စောတာနဲ့ခွန်တာလည်းတမာရိအာဘောကိုအယုံပြုပြီးတမထအာထုတ်ကြတယ်သူရာတို့ဆရာတပည့်သုံးဦးပုပ်ပါတောင်မှာအဖြတ်အမျိုးတွေကိုကြုံတွေ့ရတယ်ငားရက်မြောက်တော်နေမှာသူရာတို့ဆရာတပည့်သုံးဦးတရားထိုင်နေတဲ့ပုပ်ပါတောင်ကအယုံတဲခါပျောက်သွားလေရာလေပေါ်မှာတရားထိုင်နေကြတော့ကိုသူရာရဲ့အယုံမှာပေါ်လာတယ်သူရလည်းအနှောက်ချက်ဆိုတာသိတော့ကြောင့်အယုံကိုဖျောက်ဖို့စူးစမ်းကြည့်တယ်။ဒါပေမဲ့မရဘူး။ထုံမြင့်ကွင်းကသာမြင်တွေ့နေရတယ်။သူရလည်းအယုံကိုဖျောက်ဖို့မစူးစမ်းတော့ဘူး။ထုံမြင့်ကွင်းကိုကြည့်ပြီးတမထပေါ့ကသာအယုံစူးစိုက်တယ်။ဒီလိုမျိုးလေပေါ်မှာတရားထိုင်ပြီး
ียงวันเนียใช่ไหมตุลาดูเย่ลีบันลีลังกานีอลุงอายุสูจีดันเดจำมาพ่อยากองลาเดยันนานักคู่ตั้งบันนักคู่ตะเพียบเพียบขับบีตุลาดูกูช่วยเว็บปะเปียนีเดอกองจีรีปอลาเดทว่ากองจีมียาเย่ละเทมาเลยสุดเดินเบากูสีไก่บีตุลาดูกูใช้แม่หันตะเพียบเนี่ยตาเป็นแม่อแมนตะเคไม่ย้ายจับบูทว่ากองจีด้วยอะยันลงกูพิวบีอัตนาจีเบบีโดเอาเห็นในจาเร่ชาวลำมูกอมยุมยุลเดตังพันรีกูอต้องพิวบีตุลาโรเปลี่ยนท่านตอนลิมยาไต้คัสเสร็จแต่เป็นแม่ตุลาโรเสียดเป็ดตงอุกาเอเซติญิงสวาเตียไทยเลียชีเดทีนาวตุลาโรกูเปลี่ยนเวเนเดกองจีมยาเปลี่ยวตัวเลยทว่ากองจีมยาเปลี่ยวตัวดานเนปุบาตองจีเปลี่ยนบอลาตัวเจ้าตุลาโรมาทว่าอายุกูเพียวเพียวจิไลจาเลยดิโลเน่อาเทียนชาวเยี่ยมยอดตอนนี้มาอารมณ์เตียคัดแทนจันทร์แต่ไม่หันสีเลยบรรลุเลี้ยงตุลาโดยน้ามาตั้งเลี้ยงกุศิกันบีปอลาเลยแต่เป็นแม่ตุลาโดกูอันน่าเชื่อเป็นแม่หันปอดตัวเจ้าการเกิดสาวชาวในจินตาพิมแม่เอริเชมาก้องแก่ยาแต่งใจดุยชุดเดียวหัวลุ่นเลยตัวบีอันเล็บเอาการีอารมณ์เตียจิมาลาเรจ้าจีดุยปอลาเรจ้าพ่อมีอาสากาตุลาโดกูแต่ใครพูดอเพี้ยนในลาเรแต่เป็นแม่ตุลาโดยน้ำมาชินีเรบลูเลกังว่าจ้าเรกูเปลี่ยนเลยแต่ใครไปเรทมยังกุ้งกูอายุงชาตัวเรตุลาเชชินเบอายุงเผาบีตมท่าปอกูตาอายุงผิวเดบลูเลกังเนจ้าพ่อมีอาสาดูว่าแต่ใครกุ้งจ้าบีใจเย็ดตัวกามีพยานลาตัวเลยบลูเลกองเย่ตั้งระยะเอามาอมองมามีพิเนตาพยากรตัวจ่าเลยนอกส่งมาบลูเลกองอันไหนจะชี้เกเรกองเก่งเลยมูลาดายพยานพิเศษตัวจีมาบลูเลกองตุลาโรกูอุญโยชุดีพิบีโดพยากตัวเลยทบลูเลกองว่าใครชอบบลูพิจารณามาเวทีอะไรตุลาเลยกันสอบบลูด้วยเนี่ยตระวามยาอารมณ์กูมีตาปูอันยาเดินไปวิเดดิลูเนี่ยอะไรเถียงเชยมยาตอนนี้มาตุลารู้ตียาไทยนี่เดปุ๊บป้าตองจีมามีเลี้ยงมือชีเบอันมองลงว่าจะตัวอะไรปาลูเลยสุดอ่ะนักการุยาปุ๊บป้าตองกูชิบเบบีของกูอพอกันนี่อุโมงค์ไรจิมพิจตัวเจ้าเบทัวร์ชามาตุลาเย่อายุมามีเนียต่อชาเบตุลาเล่เจ้าหลังเชิงกินบีสู้ยิงเทหลังเชิงมิชิวตุยาตมาดีกูตาสันตันเนียพิเมลูสินเชิงด้วยดอมิเดดิลูเน่นักอาหมีสวากาลูกชาเชิงมิชิตลูตุลาโรติยาไทยนี่ตัวปอบปาตองไทยกูเลี้ยงกามาดูอังกูกาทาเร่ตะเขายันเชิงกูจ่ายเอาหลาตอขามาตุลาวุฒิสินทาได้ช่วยกีวันสักกะไปพิวสินเจ็บที่กูยังตัวบีขันดาวกวนในบีโร่ยศิจิลองอ๋องเลนดันรีพยาทวลาเร่ถึงนั้นตุลาเย่ขันดาวกูมาทบลาเร่เลนดันรีอะนักการ์มยากูทุบเผาบีกางเกงกูตัดตัวเจมานักการ์รีอาลงพยากรตัวจาเร่ตุลาเล่ทว่าอายุมีกุ้งกูไม่มียาดอกเบ้สิ่งเล่นสูบบีอารมณ์เตียเอจันบีได้สิ่งยินแต่ลาเร่โต๊ะเด็กกูชอบตัวเร่ตุลาตะเป็นตะเป็นเอามาไม่ได้ฉันนี่ใช่มาตุยเชกูไปพิวสินเจเน่ตั้งเวทเดชองเท่าทาเร่พ่อตัวอุปลาเร่ทว่าพ่อโอกาตุลากูพยองพยาบีอินเจตงจักกูเบบีพยากรตัวเร่ตุลาเล่โต๊ะเทกันนี่บีปอบาตองไทมาเตียไทนี่ตอตุยขันดากูเดเปลี่ยนเลยวินชาวลาเรตุรามญะลงกูพื้นลุตุยละวะบอกูจี้ไล่ไฉมาอิงตงจักกูเห็นตุยยาเรตุรามาณโลพยากองตออเปียงกูเปียงบีญะตาปูอัญญะตันเปเวบีทายากาถะบีรออิงตงจักกูลั่วไอ้เดมาแท้ตึงเดดิโลเนอะไถฉันนอกสงจักกูชาวลาตอคามา
ตูน่ารู้เสียแต่เป็นตัวอูซีดีเอชเชยมาแต่เปลี่ยนคุยทันจาเลยเชิงก็น้อยยังตื่นจริงพี่เดตูน่ารู้เตียทันบีขณะจามาหน้าเป้าตะกอนขมยาจีมาลาได้คุยในจีด้วยยาตูน่ารู้ยังหนาวตะลังกว่ากันนี่มีจีได้มาทบลาได้ตาเย่ตมยามยาจับีอสวยอภวยตาในขึ้นในจีงากังวะตุราดูจีบีมันผีบีดอคงเว้นใต้เดตาเป็นแม่ตุราดูเนี่ยระดับยังกว่าชาวโตเลี้ยสีเนี่ยที่มีตัวตโลพองกันในมีบีอันน่าอุปยังเลยลุ้นเส้นตัวเลยขึ้นในจีเรียปยังเลยกงยงทับีตุราดูทั้งกูเปลี่ยวเว้นหลังจากใช่มาตุราดูเย่เบกันนี่ช่วยอูยังหลังจะช่องซีกูกันสองท่าเร่ไกันสองปกูรีบลาเร่ตูราโรทังกูเปียวเวนลาเร่คุณในจิมยากูหลังด้วยแน่ทูจาเร่คุณในจิมยากันเล่เปียนเล่แต่ใครจาเร่กันสองปกูรีเย่หลังจะเอามาคุณในจิด้วยอันนี้ยังคงวิมยาพิบยังบีโรพิบกวยตัวจาเร่กันสองปกูมยาเล่ตูราโรกูอุญโญชูติผู่บีเปี่ยวตัวเรดีนอกตะกองชังกูชอบลาတော့มหาปฐวีมีชิมามีหีบีงะเลียนลุกขัดเดตาตุราโรเตียท่านนี่ตัวเนี่ยมาตาဖြစ်တယ်မြေကြီးရရှင်ခနေတော့လေตุราโรဆရာတပည့်တူစလုံးအနေငယ်မှာဟန်ချက်ပြတ်သွားခြင်းမရှိဘူးအေးလူလူပဲတရားထိုင်နေဆဲပဲထမင်းအိုတလုံးချက်ခန့်ကြမှာမြေကြီးရပကတိညင်သက်သွားတယ်။ကောင်းကင်ကနေမိုးတိမ်မိုးသားတွေကသူရတို့ရဲ့ကောင်ထက်မှာတက်တက်စုဝေးပြီးရွာသွန်းနေ။မိုးများတင်ရွာတာမဟုတ်ပဲနဲ့မိုးသီးတွေပါကျွေတယ်။ထွက်ချိန်မှာမွေကြီးကြီးတစ်ကောင်ကပုတ်ပါတောင်ထိပ်ကိုအလင်းအမြန်တက်လာပြီးတော့သူ့ရဲ့ဦးကောင်နဲ့သူရတို့ကထားပေးခဲ့တယ်။မိုးသီးမိုးပေါက်တွေကမရွာတော့ပဲကောင်းကင်မှာနှစ်ခုအတိုင်းပြန်လဲကြည်လင်သွားတယ်။အရှိတောင်တန်းစီကနေနေမင်းကြီးလဲထွက်ပေါ်လာတယ်သူသားတို့လဲတရားထိုင်ဖြုတ်ပြီးဇေဒီယိုဥချပြီးတော့မြတ်တာဘူးအမြတ်ပေးဝေလိုက်ချိန်မှာတရောတရောင်လုံးရဲ့တာတို့ခော့တန်တွေကိုကြားလဲရတယ်သူသားလွယ်အိတ်တဲကအင်းသုံးချက်ကိုထုတ်ပြီးတပည့်နှစ်ယောက်ကိုတစ်ချက်စီပေးပြီးသူကိုယ်တိုင်အင်းတစ်ချက်ကိုယူပြီးတော့မိချို့ပြချတယ်အဲ့ဒီအင်းကိုတောက်လိုက်ကြတယ်အင်းတော့ပြီလို့အနောက်ကိုလှက်ကြည့်လိုက်ချိန်မှာနှောင်းဝေနန်းစားတွင်နဲ့လက်အုပ်ချပြီးထိုင်နေသောစုနန့်တောင်မြင်တွေ့ရတယ်။အဘဲကြောင့်ကျွန်ုပ်ထံကိုရောက်လာရတာလဲစုနန့်တာ။ကျွန်တော်မျိုးမရဲ့ခင်ပွန်းဒုက္ခရောက်နေလို့အကူညီတောင်းရန်ရောက်လာခြင်းဖြစ်ပါတယ်ဆရာလေး။ဒုက္ခရောက်နေပြီဆိုတော့လေကူညီတန်ကောင်းပါရဲ့ကျွန်ုပ်တင်းကိုကူညီပါမယ်။လူအများတင်းကိုမမြင်ခင်တဲ့နေထိုင်တဲ့တော့ကိုပြန်ပါကျွန်ုပ်လိုက်ပါခဲ့ပါမယ်ကောင်းပါပြီဆရာလေးစုနန္ဒာသူရရဲ့ခြေကနေကွက်ပြောက်သွားတယ်သူရသူ့ရဲ့တပည့်တွေကိုပြုံးပြပြီးလွယ်အိတ်ကိုကောက်လွယ်တယ်ဒုက္ခရောက်နေတဲ့သူရှိနေမှာတော့ဘယ်ချိန်ဖြစ်ဖြစ်ကူညီပေးရမှာပေါ့ကွာဒါတို့မှပဲတာဝန်ရှိတာမဟုတ်ဘူးတရဝတိုင်းမှာတာဝန်ရှိတာပဲตัวชาสูตรเบรดูเย่ดีลูเปียวบีทักขวาลาเกจาลีดอเรนาสินปีเคจาเรมิสุยมียาอาลุงกูอธูเจสูติมาเรชินตุราเนปุบาดองเต็ดทันขยีสินสุดเดสลินลียารอดีมาเบปีสงตัวเกบีผิดปาเรဆလတ်တင်ဆက်ပေးမယ်ဆလန်တလီတွေကိုလည်းမိတ်ဆွေများဆလတ်ဆောင်မြော့အပေးကြပါအောင်လို့ပြောရင်းနဲ့ပဲနှုတ်ဆက်လိုက်ပါတယ်ရှင်